Hi friends, welcome to SOMU Competitive Guidance. Telangana High Court Nunchi, Vivida Rakala Postal Ganu Matam, Idondal Postal Thoti, in notification and 20th Vidal Order Jerignandi, a postal manchus netlete, Stenographer Grade-3, Junior Assistant, Typist, Field Assistant, Examiner, Copyist, Record Assistant, Adaritika, Process Server Subandition 20, Viva the Rakala 20 Postal Thoti, Matam, Idondal Postal Ganu, Jilala Variga, a postal net 20, this aggregate shedding Jerignandi, friends, Ipurmanum, in notification submission 20, Vivral Chodamandi, friends, in notification manchus netlete. Last date of application, other itika, age criteria, process and 20, application process and 20, emodu, examination summation 20, Purtivaral and 20, any postal canum, Okote Rita Gondran Jerutunan Matandi, Ipurmanum, Ipostal summation 20, Jilla Variliga, Vivral Manchester Netlethagankam, Adilabad districtlo modu, Kamun districtlo Okati, other itika, Karimnagar districtlo, Edum, Mahbub Nagarlo Enmidi, Medak districtlo. Modu, Nizamabad district lo, Nalugum, Nalgunda district lo, Padi, Rangareddy district lo, 20 postlu, Adaritiga, Metropolitan Session Court Hyderabad lo, 6 postlu, City Civil Court Hyderabad lo, 2 postlu, Eritiga, Stenographer Grade-3 postlu ganu, Mottam 69 postlu anetuvanti nirdharinchina jarigindi, Viroka Educational Qualification anetuvanti degree ga nirdharinchina jarigindi, Adaritiga, Stenographer kabatti, Telangana Government Technical Examination lo, Viru, Higher Grade lo, 45 words per minute, adaritiga, lower grade lo manchus net like the short end lo manchus net like 120 word per minute and return to the educational qualification of the telepon jarigindi, adaritiga, veriki computer knowledge and it went the only post lagano computer knowledge and it went the compulsory with telepon jarigindi, age criteria manchus net like the only post looking. Pajamdunchi, Mopanalu Sansral and it went the age criteria telepon jarigindi, SCST. BC EWS variki 5 years age relaxation ite jarigindi adaritiga physically disabled challenge persons ki 10 samvatsaralu anetuvanti age criteria ga nirdharinchadam jarigindi examination fees kuda anni post lu gaanu adi unnatuvanti a post kaina gaani 800 rupayalu anetuvanti OC BC adaritiga migitha candidates ki 800 rupees ga nirdharinchadam jarigindi SC ST EWS weaker sections choose not like the gun Nalgondal Rupa Lan 20, examination fees gained in Jerinandi, application fees on 20, Viriki redemption chair in Jerinandi, E examination fees on 20, any post lucky. Unna 20 tomi the post lucano, E examination fees on 20, the unnitki same counter and Jerinan Matandi, Ipudmanum. A recruitment process chusukunnat laithe ganaka stenographer grade 3 chusukunnat laithe mottam 50 question undan jarugutund annamatandi skill test adaritiga interview mottam manaki 100 markulu ganu exam anetuvantidi conduct cheyadam jarugutund annamatandi each question chusukunnat laithe ganaka 50 questions ki 1 mark anetuvantidi iyadam jarugutundi iritiga 50 marks anetuvantidi segregate cheyadam jarigindandi 60 minutes anetuvantidi iyadam jarigind annamata 25 questions emo general knowledge 25 questions emo general english nunchi exam lo raadam jarugutund annamatandi ippudu manam we take submission to selection criteria choose can let the unit octa rakanga minimum qualifying marks eden jarigindandi OC variki 40% eden jarigindandi BC variki 35% SC ST PH variki 30% anetundi veeroka skill test aadharanga veer theesukodam jarutundannamata ee reethiga stenographer post sambandhinchinatundi vivaralu undan jarigindandi ippudu manam ee stenographer tarvata unnatundi junior assistant post la sambandhinchinatundi vivaralu ippudu manam chuddamandi junior assistant post la sambandhinchinatundi vivaralu manam chusukunnatlayite junior assistant to Jilla Variga could have notification eden Jerinan Matandi. In the Lamanchus Knatlata, Adilabas district lo Panendu, Kamam district summation 28 postlu, Adarithi Karmina district Padalu postlu, Babu Nagarke either postlu, Medhi district Renda postlu, Nizamabad district Renda postlu, Nalgunda district Padhehan postlu, Rangareddy district Mopem the postlu, Alage, Warangal district 7 postlu, Metropolitan Session Hyderabad ki 40 postlu. City Civil Court Hyderabad lo mottam chusukunnatlayite ganaka 21 kotlu adhe reethiga City Small Cost Cases Court lo chusukunnatlayite 7 postlu idan jarigindandi alage Court of PRL Special Judge for CBI Cases High Court lo chusukunnatlayite ganaka Hyderabad section indulo mottam 3 postlu idithiga mottam 173 postlu andi junior assistant ke ekku post leadan jarigindannamata 173 postlu ketainchadam jarigindandi veeroka qualification anetuvanti degree undalandi adhe reethiga computer knowledge anetuvanti compulsory ga undan jarigindandi age anedi 18 nunchi 34 samvatsaralu examination fees anetuvanti OC BC variki 800 SC ST adhe reethiga EWS variki 400 rupayalu anetuvanti examination fees andi migitha examination process anta same ga undan jarugutundannamata next manu chusukunnatlayite ganaka typist
సంబంధించినటువంటి విభాగాల్లోకి వెళ్దామండి. ఈ టైపిస్ట్ పోస్టులు కానీ మనం చూసుకున్నట్లయితే కనుక ఏ జిల్లాలకు ఎంతగానో ఎన్ని పోస్టులు అనేటువంటిది కేటాయించడం జరిగింది. ఇప్పుడు వాటికి సంబంధించినటువంటి వివరాలు ఇప్పుడు మనం చూద్దామండి. ఈ టైపిస్ట్లో ఆదిలాబాద్ చూసుకున్నట్లయితే కనుక 9 పోస్టులు ఇవ్వడం జరిగిందండి. నిజామాబాద్కు 6, కరీంనగర్కి 10, మహబూబ్నగర్కి 14, మెదక్కి 6, నల్గొండకి 8, అదే రీతిగా రంగారెడ్డికి 20, వరంగల్ డిస్టిక్కి 1 పోస్టు, అదే రీతిగా మెట్రోపాలిటన్ సెషన్ జడ్జి చూసుకున్నట్లయితే కనుక 18 పోస్టులు ఇవ్వడం జరిగిందండి. సిటీ సివిల్ కోర్టు హైడ్రో చూసుకున్నట్లయితే కనుక 6 పోస్టులు హైదరాబాద్. సిటీ స్మాల్ కాజ్ కోర్టులో చూసుకున్నట్లయితే కనుక హైదరాబాద్ 1 పోస్ట్ ఇవ్వడం జరిగిందండి. అదే రీతిగా స్పెషల్ జడ్జ్ ఫర్ సిబిఐ దాంట్లో చూసుకున్నట్లయితే కనుక 5 పోస్టులు ఇవ్వడం జరిగిందండి. ఈ రీతిగా వెరసి టైపిస్ట్ గాని మొత్తం 104 పోస్టులు ఇవ్వడం జరిగిందండి. దీంట్లో వీరు తప్పనిసరిగా డిగ్రీ అనేటువంటిది కోరుకోవడం జరిగిందండి. అదే రీతిగా టైప్ రైటింగ్ సంబంధించినటువంటి క్వాలిఫికేషన్ కూడా అడగడం జరిగిందండి. ఎడ్యుకేషనల్ క్వాలిఫికేషన్లో మనం చూసినట్లయితే కంప్యూటర్ కూడా వీరు అడగడం జరిగిందండి. అనమాట నాలెడ్జ్ ఉండాలి, అదే రీతిగా ఆపరేషన్ అనేటువంటిది కూడా అంటే వర్కింగ్ కూడా రావాలని చెప్పేసి వీరు కోరుకోవడం జరిగిందండి. ఏజ్ క్రైటీరియా సేమ్ ఉండడం జరిగిందండి. ఎగ్జామినేషన్ ఫీజు కూడా సేమ్ ఉండడం జరిగింది. ఎందుకంటే ఈ పోస్టులు అనేటువంటిది ఎక్కువ ఉన్నాయి కాబట్టి మీకు ఓవరాల్గా మీకు తెలపడం జరిగింది అనమాట అండి. అదే రీతిగా ఇప్పుడు మనం నెక్స్ట్ చూసుకున్నట్లయితే కనుక ఫీల్డ్ అసిస్టెంట్ పోస్టులకు సంబంధించినటువంటి వివరాలు ఇప్పుడు మనం చూద్దామండి. ఫీల్డ్ అసిస్టెంట్ పోస్టులకు సంబంధించినటువంటి వివరాల్లో మొట్టమొదటిగా మనం చూసుకున్నట్లయితే కనుక జిల్లాల వారీగా వీరికి ఏ రీతిగా ఇచ్చారని చూసుకున్నట్లయితే ఆదిలాబాద్లో 4 పోస్టులు ఉంది, ఖమ్మంలో 2 పోస్టులు, మహబూబ్ నగర్లో 5 పోస్టులు, నిజామాబాద్లో 2 పోస్టులు, నల్గొండలో 4 పోస్టులు, రంగారెడ్డి డిస్టిక్లో 11 పోస్టులు, హైదరాబాద్ మెట్రోపాలిటన్ సెషన్లో 6 పోస్టులు, హైదరాబాద్ సిటీ సివిల్ కోర్టులో 5 పోస్టులు. ఈ రీతిగా మొత్తం గాను ఫీల్డ్ అసిస్టెంట్కి 39 పోస్టులు ఇవ్వడం జరిగిందండి. వీరి యొక్క డిజైర్డ్ క్వాలిఫికేషన్ చూసుకున్నట్లయితే కనుక డిగ్రీ వీరు అడగడం జరిగింది అనమాట అండి. అదే రీతిగా ఏజ్ లిమిట్ అనేటువంటిది, ఎగ్జామినేషన్ ఫీజు అనేటువంటిది అన్ని సేమ్గా ఉండడం జరిగిందండి. సెలక్షన్ ప్రాసెస్ కూడా సేమ్ ఉండడం జరిగింది అనమాట. ఎగ్జామినేషన్ కూడా సేమ్ ఉండడం జరుగుతుందండి. ఇప్పుడు మనం ఈ పోస్టుల తర్వాత ఉన్నటువంటి ఎగ్జామినర్ పోస్ట్ అండి. ఎగ్జామినర్ పోస్ట్ నుంచి మనం చూసుకున్నట్లయితే కనుక ఇంటర్ క్వాలిఫికేషన్ అనేటువంటిది వీరు తీసుకోవడం జరుగుతుంది అనమాట అండి. ఈ పోస్టులకు సంబంధించినటువంటి డిస్ట్రిక్ట్ వైజ్ వేకెన్సీస్ మనం చూసుకున్నట్లయితే కనుక ఖమ్మంకి 2 పోస్టులు అండి, కరీంనగర్కి 5 పోస్టులు, మహబూబ్ నగర్కి 4 పోస్టులు, మెదక్కి 4 పోస్టులు, నిజామాబాద్కి 2 పోస్టులు, నల్గొండ డిస్టిక్కి 7 పోస్టులు, రంగారెడ్డి డిస్టిక్కి 8 పోస్టులు, వరంగల్ డిస్టిక్కి 1 పోస్టు, మెట్రోపాలిటన్ సెషన్ హైదరాబాద్కి 4 పోస్టులు, అదే రీతిగా హైదరాబాద్ సిటీ సివిల్ కోర్టుకి 6 పోస్టులు. ఈ రీతిగా మొత్తంగాను ఎగ్జామినర్కి 43 పోస్టులు అనేటువంటిది ఇవ్వడం జరిగిందండి. వీరికి ఇంటర్ అనేటువంటిది ఎగ్జామినేషన్ క్వాలిఫికేషన్గా తెలపడం జరిగిందండి. ఈ వీరికి సంబంధించినటువంటి ఏజ్ లిమిట్ అనేటువంటిది, అదే రీతిగా ఎగ్జామినేషన్ ఫీజు అనేటువంటిది, ఎగ్జామినేషన్ ప్రాసెస్ అనేటువంటిది అన్నీ సేమ్గా ఉండడం జరుగుతుందండి. మీ అన్ని సేమ్ ప్రాసెస్గా ఉండడం జరిగిందండి. అయితే వీటి యొక్క లాస్ట్ డేట్ కూడా, ఎగ్జామినేషన్ అప్లికేషన్ ప్రాసెస్ అనేటువంటిది కూడా నేను మీకు లాస్ట్లో తెలపడం జరుగుతుందండి. నెక్స్ట్ మనం చూసుకున్నట్లయితే కనుక కాపీస్ట్ పోస్టులకు సంబంధించినటువంటి పోస్టుల వివరాలు అండి. డిస్ట్రిక్ట్ వైజ్గా మనం చూసుకున్నట్లయితే ఆదిలాబాద్ డిస్టిక్కి 4 పోస్టులు, ఖమ్మంకి 2 పోస్టులు, కరీంనగర్కి 16 పోస్టులు, మహబూబ్ నగర్కి 13 పోస్టులు, మెదక్ డిస్టిక్కి 9 పోస్టులు, నిజామాబాద్కి 1 పోస్టు, నల్గొండకి 7 పోస్టులు, రంగారెడ్డి డిస్టిక్కి 7 పోస్టులు, వరంగల్ డిస్టిక్కి 1 పోస్టు, హైదరాబాద్ మెట్రోపాలిటన్ సెషన్ కోర్టుకి 6 పోస్టులు, హైదరాబాద్ సిటీ సివిల్ కోర్టుకి 3 పోస్టులు, హైదరాబాద్ స్మాల్ కాస్ట్ కోర్టుకి చూసుకున్నట్లయితే 3 పోస్టులు. ఈ రీతిగా కాపీకి సంబంధించినటువంటి 72 పోస్టులు అనేటువంటిది ఇవ్వడం జరిగిందండి. వీరికి చూసుకున్నట్లయితే కనుక ఇంటర్మీడియట్ అనేటువంటిది వీరికి మినిమం క్వాలిఫికేషన్గా తెలపడం జరిగింది అనమాట అండి. వీరికి అదే రీతిగా టైప్ రైటింగ్ సంబంధించినటువంటి హయ్యర్ గ్రేడ్ కూడా వీరు కోరుకోవడం జరిగింది అనమాట అండి. వీరికి కంపల్సరీగా కంప్యూటర్ నాలెడ్జ్ కూడా ఉండాలని చెప్పి తెలపడం జరిగిందండి. ఏజ్ లిమిట్, ఎగ్జామినేషన్ అనేటువంటిది, మిగతా ప్రాసెస్ అంతా సేమ్గా ఉండడం జరిగిందండి. నెక్స్ట్ ప్రాసెస్ మనం చూసుకున్నట్లయితే కనుక నెక్స్ట్ పోస్ట్ అనేటువంటిది రికార్డ్ అసిస్టెంట్ సంబంధించినటువంటి పోస్ట్ అండి. జిల్లాల వారీగా చూసుకున్నట్లయితే ఖమ్మానికి 3, కరీంనగర్కి 3 పోస్టులు, మహబూబ్ నగర్కి 8 పోస్టులు, మెదక్ డిస్టిక్కి 5 పోస్టులు, నిజామాబాద్కి 4 పోస్టులు, నల్గొండకి 6 పోస్టులు, హైదరాబాద్ మెట్రోపాలిటన్ సెషన్ కోర్టుకి 5 పోస్టులు. ఈ రీతిగా రికార్డ్ అసిస్టెంట్ మొత్తం 34 పోస్టులు అనేటువంటిది కేటాయించడం జరిగిందండి. వీరి యొక్క ఎగ్జామ్ ఎడ్యుకేషనల్ క్వాలిఫికేషన్ అనేటువంటిది ఇంటర్మీడియట్గా తెలపడం జరిగిందండి. ఏజ్ లిమిట్ వచ్చి సేమ్ అండి, 18 నుంచి 34 సంవత్సరాలు. మిగతా క్వాలిఫికేషన్ అనేటువంటిది అంతా సేమ్గా ఉండడం జరిగింది అనమాట. ఎగ్జామినేషన్ ఫీజు కూడా సేమ్ ఉండడం జరిగిందండి, యాజ్ ముందు చెప్పిన రీతిగానే. ఇప్పుడు మనం లాస్ట్ పోస్ట్ అయినటువంటి ప్రాసెస్ సర్వర్ సంబంధించినటువంటి పోస్ట్ మన విభాగాలు మనం చూసుకున్నట్లయితే కనుక ఆదిలాబాద్లో 5, ఖమ్మంలో 5 పోస్టులు, కరీంనగర్లో 5 పోస్టులు, మెదక్లో 9 పోస్టులు, నిజామాబాద్లో 10 పోస్టులు, నల్గొండలో 7 పోస్టులు, హైదరాబాద్ మెట్రోపాలిటన్ సెషన్ కోర్టులో 9 పోస్టులు,
అదే రీతిగా హైదరాబాద్ సిటీ సివిల్ కోర్టులో 12 పోస్టులు, హైదరాబాద్ సిటీ స్మాల్ కాస్ట్ కోర్టులో ఒక పోస్ట్, ఏ రీతిగా మొత్తం 58 పోస్టులు గాను వీరు వేకెన్సీస్ అనేటువంటిది ఇవ్వడం జరిగిందండి. దీనికి మాత్రం 10th ఏదైతే ప్రాసెస్ సర్వర్ ఏదైతే ఉందో వాటికి మాత్రమే 10th ఇవ్వడం జరిగిందండి. ఎగ్జామినర్ కాపీస్ట్ రికార్డ్ అసిస్టెంట్కి ఇంటర్ ఇవ్వడం జరిగింది. స్టెనోగ్రాఫర్ గ్రేడ్ 3 జూనియర్ అసిస్టెంట్ టైపిస్ట్ ఫీల్డ్ అసిస్టెంట్కి చూసుకున్నట్లయితే కనుక డిగ్రీ అనేటువంటిది ఎడ్యుకేషనల్ క్వాలిఫికేషన్ ఇంకా తెలపడం జరిగిందండి. ఏజ్ అనేటువంటిది 18 to 34 ఇయర్స్ అండి. అదే రీతిగా ఏజ్ రిలాక్సేషన్ 5 ఇయర్స్ అనేటువంటిది ఎస్సీ ఎస్టీకి, పిహెచ్ఓ వారికి 10 సంవత్సరాలు వేయడం జరిగింది అనమాట అండి. ఎగ్జామినేషన్ ఫీజు కూడా 800 అనేటువంటిది, ఓసీబీసీ వారికి, మిగతా వారికి 400 రూపీస్ అనేటువంటిది ఇవ్వడం జరిగిందండి. ఇప్పుడు మనం ఈ పోస్టులకు సంబంధించినటువంటి అప్లికేషన్ విధానం మనం చూసుకున్నట్లయితే కనుక, ఫస్ట్ ఆఫ్ ఆల్ ఆన్లైన్ అప్లికేషన్ అనేటువంటిది 2 పార్ట్స్ ఉండడం జరుగుతుందండి. ఫస్ట్ పార్ట్లో చూసుకున్నట్లయితే 1-time ప్రొఫైల్ రిజిస్ట్రేషన్ ఫామ్ అండి. ఈ 1-time ప్రొఫైల్ రిజిస్ట్రేషన్ ఫామ్లో మన యొక్క బేసిక్ డీటెయిల్స్ అనేటువంటిది ఇందులో ఇవ్వడం జరుగుతుంది అనమాట. లైక్ వైజ్ మనకి టీఎస్పిఎస్సిలో 1-time ప్రొఫైల్ రిజిస్ట్రేషన్ ఏ రీతి ఉంటుందో సేమ్గా ఈ ప్రొఫైల్ రిజిస్ట్రేషన్ కూడా సేమ్గా ఉండడం జరుగుతుంది అనమాట అండి. దాంట్లో మనకు వచ్చిన తర్వాత మనకి ఐడి అదే రీతిగా పాస్వర్డ్ రావడం జరుగుతుందండి. దాని త్రూ లాగిన్ అయిన తర్వాత మనం ఏ పోస్టులకైతే అప్లై చేసుకోవాలనుకుంటున్నామో ఆ పోస్టులకి సంబంధించినటువంటి అప్లికేషన్ ఫామ్ అనేటువంటిది రావడం జరుగుతుంది అనమాట. ఫస్ట్ మనకి 1-time ప్రొఫైల్ రిజిస్ట్రేషన్ అయిపోయిన తర్వాత నెక్స్ట్ మనం అప్లికేషన్ ఫామ్లోకి వెళ్ళడం జరుగుతుంది అనమాట. ఈ రీతిగా 2 స్టేజెస్లో అప్లికేషన్ ప్రాసెస్ అనేటువంటిది ఉండడం జరుగుతుంది అనమాట అండి. ఈ ప్రాసెస్ అంతా మనకి లాస్ట్ డేట్ మనం చూసుకున్నట్లయితే కనుక March 3న ఈ ఆన్లైన్ ఎగ్జామ్ సంబంధించిన నోటిఫికేషన్ రావడం జరిగిందండి. April 4న ఈ ఆన్లైన్ అప్లికేషన్ సంబంధించినటువంటి లాస్ట్ డేట్కే ఇవ్వడం జరిగిందండి. April 4 రాత్రి 11:59 వరకు మనం ఆన్లైన్ అప్లికేషన్ అదే రీతిగా ఆన్లైన్ పేమెంట్ అనేటువంటిది చేసుకునే రీతిగా వీరు వేయడం జరిగిందండి. మనకి స్టెనోగ్రాఫర్ గ్రేడ్ 3 సంబంధించినటువంటి పోస్టులు చూసుకున్నట్లయితే కనుక వీరి యొక్క శాలరీ అనేటువంటిది 32,810 రూపాయల నుంచి 96,890 రూపాయలు అనేటువంటిది. స్టెనోగ్రాఫర్ గ్రేడ్ 3 సంబంధించినటువంటి పోస్టులు వారి యొక్క శాలరీగా మెన్షన్ చేయడం జరిగిందండి. అదే రీతిగా మనం ఇప్పుడు జూనియర్ అసిస్టెంట్ సంబంధించినటువంటి శాలరీ చూసుకున్నట్లయితే కనుక జూనియర్ అసిస్టెంట్ యొక్క శాలరీ అనేటువంటిది 24,280 నుంచి 72,850 రూపాయలు అనేటువంటిది జూనియర్ స్టెనోగ్రాఫర్కి శాలరీ ఇవ్వడం జరిగిందండి. ఈ రీతిగా శాలరీ అనేటువంటిది కూడా వారి యొక్క గ్రేడ్ బట్టి మినిమంలో మినిమం శాలరీ అనేటువంటిది ఇవ్వడం జరుగుతుంది అనమాట. లాస్ట్ పోస్ట్ ప్రాసెస్ సర్వర్ సంబంధించినటువంటి పోస్టుకు గాను వారి యొక్క శాలరీ ఏ రీతిగా ఉంటుందని మనం చూసుకున్నట్లయితే కనుక ప్రాసెస్ సర్వర్ సంబంధించినటువంటి శాలరీ చూసుకున్నట్లయితే వారి యొక్క శాలరీ అనేటువంటిది 22,000 మెన్షన్ చేయడం జరిగిందండి. అంటే మన యొక్క మినిమం శాలరీ 22,900 ఉండడం జరిగిందండి. ఎవరైతే ఈ డిజైర్డ్ క్వాలిఫికేషన్లో ఎవరైతే ఉన్నారో వారు తప్పకోకుండా ఈ పోస్టులకు అప్లై చేసుకోండి అండి. ఈ జ్యుడిషియల్ తెలంగాణ జ్యుడిషియల్ మినిస్ట్రల్ సబార్డినేట్ సర్వీస్ 2018 ప్రకారం వీరికి పోస్టులు అనేటువంటిది క్యారీ ఫార్వర్డ్ చేస్తున్నట్లుగా కూడా తెలపడం జరిగిందండి. ఫ్రెండ్స్, ఎవరైతే ఈ పోస్టులు అన్నిటికీ ఎలిజిబిలిటీ ఉన్నారో వారు తప్పకోకుండా ఈ పోస్టులన్నిటికీ ఉన్న పోస్ట్ ఎలిజిబిలిటీ పోస్టులన్నిటికీ అప్లై చేసుకోనండి. మినిమం శాలరీ అనేటువంటిది 22,000 ఉండడం జరిగిందండి. మ్యాక్సిమం శాలరీ అనేటువంటిది 32,000 ఉండడం జరిగిందండి. సో ఫ్రెండ్స్, ఈ మంచి సదవకాశాన్ని మాత్రం ఎవరు మిస్ చేసుకోనండి. ఎలిజిబిలిటీ ఉన్నటువంటి ప్రతి క్యాండిడేట్ ఈ పోస్టులకు అప్లై చేసుకోండి. మీకు ఏదైనా డౌట్ ఉన్నట్లయితే కింద డిస్క్రిప్షన్ బాక్స్లో మీరు అడిగినట్లయితే కనుక ప్రతి డౌట్ని నేను క్లారిఫై చేస్తూ మీకు కింద కామెంట్ సెక్షన్లో కామెంట్ చేయడం జరుగుతుందండి. సో ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్ ది వీడియో. ఇదండి తెలంగాణ హైకోర్టు నుంచి వచ్చినటువంటి నోటిఫికేషన్ సంబంధించినటువంటి పూర్తి వివరాలతో కూడినటువంటి వీడియో. థ్యాంక్స్ ఫర్ వాచింగ్ ది వీడియో. హ్యావ్ ఎ నైస్ డే. ఆల్ ది బెస్ట్ ఫర్ యువర్ ఎగ్జామ్స్. బాయ్.